ตอนนี้พระอาจารย์ต้อมเพิ่นก็ได้จุดธูปจุดเทียน จุดเทียน เดี๋ยวจะได้เปิดบวงสรวงแล้ว ฉะนั้นญาติโยมเด้อ ก็ได้เข้ามาร่วมพิธีนำกัน เข้ามาในสถานลานธรรม เอาไปนอกข้างนอกวัดออกไป ตอนนี้แต่ว่าพระสงฆ์องค์พระเจ้าเพิ่นก็บ่ทันได้มาทั้งหมดดอก แต่ว่าเดี๋ยวเฮาเปิดกันเพื่อสิให้รายการต่อไปก็สิเป็นนางรำ เพิ่นก็สิได้มีพิธีรำบวงสรวง ตอนนี้พ่อแม่ครูบาอาจารย์เพิ่นก็ทยอยเดินทางเข้ามาในงานเรื่อยๆ ซึ่งมื้อนี้ก็เป็นโอกาสดีแล้วของเฮา สำหรับผู้ที่ร่วมบุญร่วมกุศลก็ เพราะว่าที่กองด้วยกันเฮาเนาะ อาจารย์คือเพื่อนเลยว่ะ โอ้ มันคือเพื่อนให้แต่ดอกมันหนักหลายเลยนะ ของผมอยู่เทิงอยู่เด้ ของใครของมัน ของใครของมันราคา โยมเอ้ย บัดนี้เพิ่นจุดธูปจุดเทียนแล้ว พนมมือขึ้นเด้อ เพิ่นจะได้เปิดบวงสรวงอธิษฐานจิตซอยกันเด้อ พ่อแม่ครูบาอาจารย์ อธิษฐานจิตให้สถานที่แห่งนี้ เป็นที่ดำรงคงไว้ของพระพุทธศาสนา สืบต่อไปจนพุ้นละ จนฮอดจบ 5,000 ปี คือเพิ่นว่าน่ะ แต่ว่ามันสิเป็นจั่งใด เฮาบ่ฮู้ เฮาฮู้แต่ปัจจุบันนี้ เฮาก็ได้มาร่วมอธิษฐานจิต ทั้งพ่อแม่ครูบาอาจารย์ร่วมกับพระสงฆ์องค์เจ้าที่เพิ่นอยู่สถานที่แห่งนี้ ก็อธิษฐานจิต ฐานพญานาคที่ขึ้น สร้างบุญสร้างบารมีซอยกัน ฐานพญานาคที่ขึ้น เอาเรื่องจริง ในการเปิดบุญเปิดบารมีของพระอาจารย์ต้อม ดีๆ ภูริปัญโญ อธิษฐานให้พญานาคขึ้นอยู่ตรงหัวค่ะ ขึ้นบ่ พระอาจารย์ปรีชาภูริปัญโญ ซึ่งเพิ่นก็ได้อยากสร้างพระ ก็ได้บอกบุญชาวบ้าน ชาวบ้านเฮาก็ได้มาร่วมกัน ในครั้งนี้ก็ถือว่าเป็นบุญเป็นกุศลอันยิ่งใหญ่แล้ว บ่ว่ามันสิเกิดขึ้นได้ง่ายๆ แล้วมื้อนี้เฮาก็คิดว่าสำเร็จลุล่วงแล้ว มื้อนี้เฮาได้มาบวงสรวงแล้ว เอา นิมนต์พ่อแม่ครูบาอาจารย์จุดธูปจุดอันนั้นอธิษฐานจิตซอยกันเด้อ เอาอันนั้น อันเจ๊ตาม เอาจุดธูปให้พระอาจารย์เพิ่น เพิ่นให้ได้ปัก ให้เพิ่นอธิษฐานจิตซอย ครูบาอาจารย์ทุกองค์เด้อ จุดนำกันครับ จุดธูปอธิษฐานจิตซอยกันครับ อธิษฐานจิต พ่อแม่ครูบาอาจารย์ สถานที่แห่งนี้ก็ได้เป็นสถานที่สืบต่อ สืบทอดพระพุทธศาสนาต่อไป เบิดรุ่นนี้ก็ยังมีรุ่นใหม่ 8 คู่ 16 กันเนาะ บวงสรวง เลขเด้อ เลขเด้อ จำไว้ บัดนี้เพิ่นก็ดี วัดวาอารามเฮาสิฮุ่งเฮืองเรื่องเพิ่นละ เพราะมีพระนักปฏิบัตินักพัฒนา บ่ว่าสิไปเดินธุดงค์ เดินจงกรม เดินนำป่านำดง เพิ่นก็ไป สร้างวัดเพิ่นก็สร้าง พระอาจารย์ปรีชา ภูริปัญโญ เจ้าอาวาสวัดป่าโป่งแดงชัยราราม หลังจากพระเพิ่นจุดแล้วเนาะ ญาติโยมก็จั่งค่อย เอา เจ๊ตาม เอามีกระถางธูปอีกบ่ มาตั้งไว้ข้างนอกนำ เพราะว่าทางในผมคิดเบิ่งไว้แล้ว คันจุดคือสิบ่พอ มันสิลุกบึ้ม คันตั้งไว้ข้างนอก มันสิบ่ได้ตลบอบอวลอยู่ในนี้ เจริญพรเด้อ ญาติโยมเด้อ อธิษฐานจิตซอยกันเด้อ เดี๋ยวเอามัดธูป มีธูปบ่อยู่ข้างนอก ไปแจกกันเด้อ เอาตั้งไว้ข้างนอก ตั้งไว้ทั้งสองมุมเลย จุดธูปแล้วก็อธิษฐาน อธิษฐานจิต โอ้ ผู้ข้าปรารถนาอยากค้ำชูพระพุทธศาสนา ขอให้ผู้ข้ามีสุขภาพแข็งแรง ให้มีเงินมีทองร่ำรวยอย่างเงี้ยก็ เฮาก็อธิษฐานโลด แนวเป็นสิริมงคล เพราะว่าได้มาจากอันที่เฮาเดียวเห็นนี่ก็เป็นสีเงินสีทองนี่นี่ มีโอกาสยากเด้ที่สิได้มาอธิษฐานจิตพร้อมกันทีละสององค์สิ ส่วนมากเพิ่นสิสร้างองค์เดียว ก็ไม่แสนตัวหรอวะ เอ้ย ที่รัก อาจารย์ทุกข์หลวง เราจะไม่ข้อที่ เอาเป็นปฏิญาณเลย เสียงมากกว่าแล้ว แย่เป็นเพียง เอ้ย ถ่ายรูปไปดิ โอ้ย แจกธูปแล้วกันแม่ ธูป 16 ดอกเด้อ ธูป 16 ดอกเด้อ จุดเด้อ 16 ดอก ชื่อไว้แน่ ไปปั๊มก็ได้เด้อ วันที่ 16 น่ะ ผมปลาเคมีมันเป็นยังไงครับ เข้มขัดอาบน้ำเลย ธูป 16 ดอก มันก็ไปมันสุดดอกเลย นั่นน่ะ นั่นน่ะ พูดนำบ่ได้ว่าอาจารย์ ได้ เนาะ ขอกันใช่ไหม ขอ 16 16 ทิศเจ้าภาพจะไปทิศด้วยกัน ไปขึ้นหัวเลยนี่ ตากล้องเอาเลขมันได้นะ ขอเลข เล่นไฟขึ้นหัวเลย เป็นหนึ่งเลย เป็นหนึ่ง นา เอาไปนา สองอัน ดึงกันเอาเลย อันเก่าดึงเอาเลย ว่าจะได้ถ่ายให้จัง เดี๋ยวจะถ่ายรูปให้ ชุดไหนตอนนี้ โกรธแฮงมันอยู่บ่ได้บ่ คือคอยเขากินอยู่ เดี๋ยวหน่อย ทานแล้วไป เอาไปลงมาใส่ธรรมดาเพื่อลืมเลย เอาองค์อยู่ศาลาสีดำ หน่อย ได้ไปนอกกับคุใส่ทรายมาสองคุ มาตั้งไว้ทางหน้าเนี่ย เอาคุใส่ทรายมาเด้อ สองคุมาตั้งไว้ทางหน้านี่ เพื่อเขาจะได้จุดธูปอธิษฐานนำกัน นั่นล่ะ ตั้งข้างหน้า ตั้งข้างหน้า ตั้งข้างน่ะ อย่าไปตั้งศาสตร์เด้อ มันฮ้อน เดี๋ยวมันสิเหี่ย ไฟมันสิลงใส่ บาดนี้ นั่นล่ะ นั่นล่ะ ถูกต้องแล้ว บาดนี้เอาธูป ธูปอยู่ไสล่ะ ธูปอะ เอาถาดใส่ธูปมา มาจุดอธิษฐานนำกัน พระเถรานุเถระครูบาอาจารย์ทุกองค์ทุกรูปทุกองค์ นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ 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 สาธุ สาธุ อัคคิ บะหุ ปุพพัง สิเน ทัตตวา อสีติกัปปะโกติโย อภิรูปโป มหาปัญโญ ธาริยโต ปิตกัตตะยัง นิพพานัง ปรมัง สุขัง โอกาสะ อัจจโย โน เม ภันเต อาชักขมายะถา ภาเร ยะถา มุณเห ยะถา กุสเล เย มะยัง อาการัมหะ เอวัง ภันเต อัจจโย โน ปะฏิคคัณหะถะ อายะติง สังวะระยามะ พุทธปูชา มหาเตชะวันโต ธัมมปูชา มหาปัญโญ สังฆปูชา มหาโภคะวะโหติ โลกัสสิทัง วิปูชยามะ สาธุ สาธุ โอกาสะ ข้าพุทธเจ้าขอน้อมอาราธนาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณบิดามารดา คุณครูบาอาจารย์ทุกองค์ทุกตนทุกท่าน บัดนี้ถึงคราวแล้วถึงสมัยแล้ว ข้าพระพุทธเจ้าขอน้อมอาราธนาพระองค์ท่านทั้งหลาย ดังที่กล่าวมาแล้วนี้นั้น จงเสด็จยาตรามารวมกันเป็นพละกำลังอันยิ่งใหญ่ไพศาล ขอจงมาบันดลบันดาลให้ข้าพระพุทธเจ้าทั้งหลายนี้จงมีแต่ความสุขความเจริญ ให้ชนะศัตรูหมู่มารทั้งแปดทิศ 10 ทิศ ขอให้มีฤทธิ์เดชเดชานุภาพอันยิ่งใหญ่ไพศาล ข้าพระพุทธเจ้าทั้งหลายนี้จะทำการสิ่งใดก็ขอให้สำเร็จดังเป้าหมายทุกประการในการทุกเมื่อโดยฉับพลันนั้นเทอญ อีกประการหนึ่ง ข้าพเจ้าขอเชิญพุทธศาสนิกชนทั้งหลาย พร้อมทั้งนางทั้งแปดตนอยู่ตำบลทั้งแปดทิศ นางเสน่ห์ผู้มีฤทธิ์อยู่ทิศบูรพา นางโลกาผู้มีคุณอยู่ทิศอาคเนย์ นางแม่ธรณีผู้เล็งเห็นอยู่ทิศทักษิณ นางแม่พระคงคาอันเชื้อศิลป์อยู่ทิศหรดี นางเวทผู้มีราศีอยู่ปัจฉิมประเทศ นางมณฑาผู้วิเศษอยู่ทิศพายัพ นางโภควดีประจำมาจักอยู่ทิศอุดร นางมิขาอุมาอยู่ทิศอีสาน นางทั้งแปดสถานีเอ่ยจงพร้อมกันมาโมทนาส่วนบุญด้วยข้าพเจ้า แล้วจงช่วยกันไปประกาศป่าวร้องทั้ง 16 ห้องชั้นฟ้าตุลาลัยตลอดไปถึงโสรัสสะพระภูมินทร์ อีกประการหนึ่งข้าพเจ้าขออัญเชิญท้าวองค์อมรินทร์ท้าวเวสสุวรรณพระเพชรรุกันพระมาตุลี มหาราชทั้งสี่ ตุสิตาเทวราชเรืองฤทธิ์จุลรสมหาปรากฏนิมมานรตีเพศ ประจักษ์ฤทธิ์สารทิศอยู่ทุกหย่อมหญ้าบรรดาสวรรค์ ขออัญเชิญมาประชุมสโมสรสันนิบาตให้พร้อมเพรียงกันอันหนึ่ง วงศาคณาญาติของข้าพเจ้าทั้งหลาย ที่ล้มหายตายจากไปแล้วช้านานก็ดี ที่เกิดแล้วก็ดี ที่ยังไม่ได้เกิดก็ดี และญาติในบวรพระพุทธศาสนา ซึ่งยังไม่ทราบข่าวสารอุปสรรค ข้าพเจ้าขออัญเชิญท้าวเทวราชตนผู้วิเศษ จงได้นำเอาเหตุไปบอกข่าวให้รีบมาโดยพลัน จะได้มาโมทนาส่วนบุญให้พร้อมเพรียงกัน อันหนึ่งข้าพเจ้าขออัญเชิญเทพยุดาเจ้าทั้งหลายทุกแหล่งหล้าราศี ขอจงมาร่วมพิธีในคราวครั้งนี้โดยพร้อมเพรียงกันทุกท่านและทุกทิศนั้นเทอญ สรัจฉัง สเสนัง สพันธุง นรินทัง ปริตตานุภาโว สทารักขตุติ ริตวานเมตตัง สเมตตา ภทันตา อาวิคิตจิตตา ปริตตัง ภานันตุ สัพเพ กาเม จะ รูเป กิริสิขรตเต จันตลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตรุวนาคหาเน เคหวัตถุมหิ เขตเต ภุมมา จายันตุ เทวา ชลทลวิสเม ยักขคันธัพพนาคา ติฏฐันตา สันติเก ยัง มุนิวรวจนัง สาธโว เม สุณันตุ ธัมมัสสวนกาโล อะยัมภทันตา ธัมมัสสวนกาโล อะยัมภทันตา ธัมมัสสวนกาโล อะยัมภทันตา พอจบสักเค ธรรมคตตามบทบาท ทั้งคำอรรถคำแปลและคาถา ขออัญเชิญเทพยุดาเจ้าท้าวเทวา เชิญเสด็จลงมาจากสรวงสวรรค์ชั้นวิมานบน ทั้ง 16 ห้องช่องบนและชั้นฟ้า เชิญเสด็จมาทุกแห่งหน พื่อมาเป็นมิ่งขวัญในงานมงคล ตามอยู่บทแบบโบราณมีนานมา ทั้งรูปภพนามภพจรดลำเนา บนยอดเขาท้องทะเลบนเวหา ทั้งก็แบ่งเปลี่ยนน้อยใต้ใหญ่ ใต้พื้นพระสุธา ในเคหารามราชรถหลวงกระทรวงคลัง ทั้งพระยาวาสุกรีผู้มีฤทธิ์ตั้งแต่ทิศบูรพามาอีสาน ตลอดถึงพ่อปู่ฤๅษีผู้มีญาณจงดลบันดาลมาช่วยด้วยเถิดนา ครานั้นเทพดาเจ้าเมื่อได้ฟังคำอัญเชิญ ที่อยู่ตามลำเนาเขาเขินเนินภูผา ต่างค่อยเสด็จประทับทรงและตรงมาสู่ยังพื้นพักสุธาปัตตภี แล้วค่อยเสด็จค่อยประทับค่อยยับยั้งเสด็จตรงที่นั่งประทับที่ เพื่อให้ฤกษ์ให้ชัยในพิธี เนื่องในวันนี้จะมีพิธีมงคล ตีกลองได้ไหม ตีกลองได้ไหม โยม โยมตีกลองเลยเร็ว เพิ่นนั่นแล้ว ผู้ใดอยู่ใกล้หนา ตีกลองดังด้วย ตอนนี้เพิ่นเชิญ บอกกล่าวเหล่าเทวดาเรียบร้อยแล้ว อ้าว ตีส่งสัญญาณ อนุโมทนาสาธุ สยันโตได้ไหม เอาบัดนี้โปรย สวดสยันโตบ่ สยันโตบ่ ลง ชยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒโน เอวัง ตวัง วิชโย โหหิ ชยาสุ ชยมังคะเล อปราจิตปัลลังเก สีเส ปฐวิโปกขเร อภิเสเก สัพพพุทธานัง อาคัปปะโต ปโมทติ สุนักขัตตัง สุมังคะลัง สุปภาตัง สุหุฏฐิตัง สุขโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ หลังจากเจริญพุทธมนต์แล้วก็จะเป็นพิธีสวดพุทธาภิเษก ญาติโยมทุกคนเด้อ บ่ว่าแต่นางรำแม่ขาวเด้อ แม่ขาว พ่อขาวเฮา ผู้ใดมาลงทะเบียนไว้ไปล่ะ เพิ่นอยากรู้ว่ามีผู้มาเข้าร่วมงาน เราร่วมบุญหน่อยหลายปานใด อย่าลืมเด้อ ลงทะเบียนบวชเณรคำมา บวชชีพราหมณ์ เอาต่อกันออกไป เปลี่ยน เพื่อที่ได้สวดเจริญพุทธมนต์นำกัน ตัวไหน นั่นแล้ว ก็จะมาได้บอกไปก่อน บอกลงที่ลงน้ำไป เพิ่นจะได้ว่า โอ้ ผู้นี้ไปมาหน้าพุทธาภิเษกเลย ได้มาร่วมสร้างบุญสร้างบารมีกับวัดป่าคงแดงของเฮา บ่ได้เสียเงินเสียปัจจัยดอก ลงทะเบียนน่ะ แต่ว่าอยากได้บุญเพิ่มก็มีตักบาตร 108 ตักบาตรประจำวัน เพราะว่านี่เป็นหวยดาว อย่าไปต่อลูกกับลูกเด้อ ผมจะได้ร่วมบุญ เพราะว่า เพราะว่าถึงเวลาเพิ่นนั้นแล้ว เพิ่นได้สวดแล้ว เฮาก็สิไปลุกย่างลุกย่างอยู่ มันก็สิบ่คือ ฉะนั้นแล้ว คันเฮาพร้อม เฮาก็มาร่วมบุญกับเพิ่น บ่ว่าจะเป็นบูชาดอกไม้ บูชาผ้าไตร หรือตักบาตร 108 บ่ว่าจะเป็นตักบาตร วัน ตักบาตรประจำวัน แล้วก็ขออนุโมทนาสาธุเด้อ ญาติโยมที่ได้ ทางไหลเข้ามา เอาคำถามนี้ดวงเดียวบ่ คือไปหุมกันที่นอนบ้านที่นอนระวัง ธูปมันไหม้กันเด้อ บ่พอเลย มันกระถางอันเดียว พยายามปักข้างในเด้อ อย่าไปปักข้างนอกเด้อ ปักธูป เดี๋ยวอาจารย์ปักนะครับ เอามาอยู่ ปักนี่ข้างใน ผู้ทั้งคนจะสิปักได้ มันจะขี้ธูป มันสิเหี้ยใส่กัน มันสิปัก มันจะเป็นส่วนมันก็ติด ปักข้างใน ไปออกไปข้างนอก เบิ่งกันเด้อ จุดธูปแล้วอย่าไปจูบกัน เอา ค่อยๆ เดี๋ยวก็ได้แล้ว อนุโมทนาสาธุกับญาติโยมเด้อ ผู้ที่มาถึงสถานบ้านถ้ำแล้ว และผู้ที่กำลังสิมา ขออนุโมทนาสาธุนำ มื้อนี้เทวดาเพิ่นเปิดให้แล้ว ทานบุญเฮา แจ้งสว่างลง ครบแล้วบ่ มันไก่ไป ฉะนั้นก็ขอเจริญพรญาติโยมเด้อ ได้หรือเปล่าพ่อ จุดแล้วบ่ จุดธูปบ่ ครับ ก็อิ่มอกอิ่มใจเนาะ ช่วงพระอาจารย์เพิ่นก็เว้าเพิ่นหลายเพิ่นก็เมื่อยอยู่ ก็ซอยเพิ่นไปซะหน่อย ครับ ก็เรียนเชิญพี่น้องมาปักธูปปักอธิษฐานจิตนะครับ ไอ้กระถางนั่นเพิ่นกำลังหาอยู่ครับ บ่ทันได้เตรียมการ บุคลากรหน่อย บ้านน้อยครับ ครับเนาะ บอกว่า เข้ามาเลยครับ เข้ามาเลย ใกล้กันเบียดกัน แล้วก็ค่อยจูดกัน ค่อยมา ค่อยย้อนหน่อย ตึงหมดเลย เอาเสียงอยู่นะครับ ได้แล้วครับ ได้แล้ว เอาไปเลย คุ้มเครื่องเสียง เอามาโหลดครับ ตั้งเลย ตั้ง ปักธูปปักงานอธิษฐานจิตของเฮา นี่ ผู้สิบอก เดี๋ยว เอาปักเข้ามาทางในสิ คันปักข้างนอกแล้ว ผู้นำคนเขาปักบ่ได้ มันสิไหม้ จักดอกเก้า มันสิไหม้ขั้นสอง 16 ว่ะ ปักข้างล่างสิได้ปักหลายคน อันนั้นพระ 16 เฮาหมด ตั้งรับ 16 เลย แต่ว่าบ่รู้ว่าเฮาสามก็พอดี 16 ดอกก็หมดพอดี แม่นบ่ 16 ดอกเด้อพระ โยมเฮานี่สามดอก เพราะมันเปลือง เราคือบอก 16 กันซะนะ ครับ ไอ้ญาติโยมธรรมดาเนี่ย ครับ สาม ครับ ญาติโยมธรรมดาเนี่ยสามดอกนะครับเด้อ ไปกับ 16 สักตัว ได้ยินว่า 16 เด้อ 16 เด้อเนาะ ญาติโยมเฮา 16 ดอกกันเพิ่นหลวงปู่หลวงตาครับ บอกว่า 16 เด้อ 16 เด้อเนาะ เอาสามดอกก็ได้นะครับ ขณะนี้ก็ได้เวลาเลิกษ์งามยามดี ก็ขอเชิญชวนท่านสาธุชนทั้งหลาย ที่เข้าร่วมทำพิธีทางพุทธศาสนา ที่ไหว้พระ เดี๋ยวให้อาจารย์ รับศีล ฟังเทศน์ และสวดมนต์ เพื่อเป็นสิริมงคลแก่ชีวิต เอาดึงลงมาบ่สายนี่ เพื่อเสริมบุญบารมีให้แก่ตนเอง จึงขอเชิญชวนท่านสาธุชนทั้งหลาย ได้เข้าร่วมสวดมนต์ เจริญสติจิตตภาวนา เป็นลำดับต่อไป บูชาพระรัตนตรัย ทำใจเป็นเจ้าว่า อยู่ได้บ่ล่ะ บ่ถือ บ่หุงข้าว กราบขอบคุณครับ กราบ กราบ เทียนก่อน กราบ เริ่มเทียน เทียน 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 เทียนก่อน ไม่ไหวหรือ ครับผม ไปไส ไปทางใด ไปได้ไปนี่ ไปได้บ่นี่ แม่นี่ นี่แม่ ไปได้อยู่บ่จ๊ะ ได้ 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 ไปเลย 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมินา สักกาเรนะ ตัง พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ สัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง